너 좋은 애지 너 그럼 계속 우리 집에서 나랑 같이 살 거야? 우리 집에서 나랑 같이 살 거야? 우리 집에서 나랑 같이 살 거야? 철수 기다려 철수 철수야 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 동혜, 진짜로요. 괜찮아. 괜히 놔둬. 괜찮아. 가라고, 이 바보야. 너 지금 가서 잡혀, 왜 죽는단 말이야. 지금은 같이 못 있어. 아, 더러워. 그때는 그 날이 안 돼. 너 그댈 하나씩 signal한다. 으윽. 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 아멘